وقرن في بيوتكن। ঘরত থাক। তো ঘরত মরি যাইম বই ন। ফাঁচ হারনে ঘরত্তুন মাইয়াফোয়া বারিত্তারে। হ হারন? ফাঁচ হারন। নম্বর 1, অসুখ অইলে চিকিৎসা গরিবাল্লাই বারিত্তারে। অসুখ অইলে চিকিৎসার লাই। 2 নম্বরত হজ গরিবাল্লাই। 3 নম্বরত বঅর ঘর আত্মীয় স্বজন জায়েজ আছে ইতারারে যাইবাল্লাই। 4 নম্বরত হনো কিয়ায় যদি সহযোগিতা গরইন্না ন থাকে, টিয়া ফইসা হামাই দইন্না ন থাকে, হামাইবাল্লাই। আর এক্কান শর্ত সাপেক্ষে ইয়ান দে শিক্ষার লাই। ঘরত্তুন বাইরন জায়েজ অইবো না ন অইবো? শিক্ষার লাই ঘরত্তুন বাইরন জায়েজ আছে না নাই? ফাঁচ হারনে বারিত্তারিবা। তো কেন গরি বাইরিয়ুম? হজত গেলে মহরম লাইবো। এদ্দুর লম্বা বিষয় আমি ফারিয়ুম না, আল্লাহ জানে। হজত গেলে মহরম লাইবো। এতল্লাই মাইয়াফোয়াত্তুন হজ ফরজ অইবাল্লাই দুইজন মাইনষর টিঁয়া অওয়া ফরিবো। দুয়া মাইনষর টিঁয়া লাইবো। মহরম ফোয়ার লই যা ফরিবো। মহরম ছাড়া বাইর অইতো না। 2 নম্বরত, আর বাইর অইবান শর্ত আছে, হইল্লা গরি, يدنين عليهن من جلابيبهن। ইয়ান মানি মোটা চাদর। আঁরার দেশত যিবারে হয় দে বোরখা। কি হয় দে? বোরখা। বোরখা হইল্লা অওয়া ফরে? বোরখা দুই ডইল্লা অইতো ন, তিন ডইল্লা অইতো ন। ফিট ফাট, ফাট ফাট, আর মশরিওয়ালা অইতো ন। কি কি হয় দে হবা? হইল্লা ফিট ফাট, ফাট ফাট, আর ডইল্লা মশরি ডইল্লা। এন হর ফিন্দে দে। মাইনষত্তু সন্দেহ আগিয়ো, কি অরি? ইবা কি ফিন্দিয়েরে সিলাই যে না সিলাইয়েরে ফিন্দে যে? এল্লা লাগি গিয়ে গাল্লা। ফিট ফাট। রসুলে ফরমাদ্দে, জাহান্নামি মাইয়াফোয়ার আলামত তিন্নান। হইল্লা, كاسيات عاريات مميلات مائلات। ইতারা হঅর ফিন্দিয়েরে থাইবো দে লেন্ডা, অইবো দে আশেক আর মাশুক। 3 নম্বরত, চুল্লিন থাইবো দে উডর হল্লার ডইল্লা এইল্লা উয়াইয়া। আল্লাত্তুন ফুসার গইল্লাম, হোদা, মরদফোয়ায় কেনগরি ফরদা গরিবো, মাইয়াফোয়ায় কেনগরি ফরদা গরিবো? আল্লাহ পাকে বয়ান ফরমার, মরদফোয়ালে, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم। হাম অইয়ে দে দুইয়ান, এক্কান অইয়ে দে চোখ হেফাজত গরন, আর এক্কান অইয়ে দে লজ্জাস্থান হেফাজত গরন। চোখ হেফাজতর কি মানি? যেই সমস্ত জিনিস আল্লায় চঅন্নানরে হারাম গরি দিয়ে, ইনরে ন চঅন্নান অইয়ে দে চোগর হেফাজত। লজ্জাস্থানর হেফাজত মানি, যে হনো জাগাত লজ্জাস্থান ব্যবহার ন গরন। আল্লাহ পাক পরওয়ারদেগারে আলমে জন্নাতুল ফেরদাউসত যাইবো দে মানুষ অলর গুণ বর্ণনা গইত্তো যাই, সূরায়ে মুমিনুনত মেদে ফরমাতন দে জন্নাতুল ফেরদাউসত যাইবো হারা? লজ্জাস্থানত হেফাজত গরে যারা। والذين هم لفروجهم حافظون। আল্লাহ, আঁরারে তো অনে যৌবনর চাহিদা দিয়ন, আঁরা যৌবন চাহিদা মিটাইয়ুম হডে? إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين। আল্লাহ পাক পরওয়ারদেগার আলমে বয়ান ফরমাতন দে, মরদফোয়ায় সমস্ত ভালোবাসা হরচ গরিবো দে নিজর বউঅর উঅত এবং বান্দির উঅত। মরদফোয়ালে নিজর যৌবন চাহিদা মিটাইবার জাগা দুইয়ান। এক্কান অইয়ে দে নিজর বিবি, আর এক্কান অইয়ে দে বান্দি। এই আয়াতর ব্যাখ্যা গইত্তো যাই, যিবা বাংলা ইবনে কাসির আছে, আরবি উর্দু ইবা নয়, উগ্গা হাদিস রেওয়ায়েত গরি। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়ে দে, সাত প্রকারর মানুষরে আল্লাহ কিয়ামতর ময়দানত রহমতর নজর দিয়েরে চাইতো ন, গুনাহ মাফ গইত্তো ন, জাহান্নামর ফয়সালা গরিয়েরে 1 নম্বরত জাহান্নামত ফেলাই দিবো। জাহান্নামত ফেলাইবো হই দিয়েন বেশি সুসংবাদ ন আঁরাল্লাই? তারপর উগ্গা নাউজুবিল্লাহ কেন হইলা অইবো? পুলিশ আইয়ের বলি হইয়েরে দেই যা গই দে মানুষ। আল্লাহ, জাহান্নামর হতা হুনি এব্বে নাউজুবিল্লাহ ন হইবা না? সাত প্রকারর মানুষ এগুন হন হন, এক্কান আতত গনো। 1 নম্বরত যারা আত দিয়েরে বীর্যপাত গরে, যিবারে হস্তমৈথুন বুলি হয়। হাত দিয়েরে যৌবন চাহিদা মিটায়, কবিরা গুনাহ, রহমতর নজর দিয়েরে আল্লায় চাইতো ন, গুনাহ ইয়ান আল্লায় মাফ গইত্তো নয়, জাহান্নামত 1 নম্বরত ফেলাই দিবো। 2 আর 3 অইয়্যে দে পুরুষে পুরুষে অপকর্ম গরা, কবিরা গুনাহ, আল্লায় রহমতর নজর দিয়েরে চাইতো ন, গুনাহ মাফ গইত্তো ন, জাহান্নামত হ নম্বরত? 1 নম্বরত। 4 নম্বরত যারা নেশা হায়, নেশাখোর, নেশা হন কবিরা গুনাহ, জন্নত হারাম, রহমতর নজর দিয়েরে চাইতো ন, গুনাহ মাফ গইত্তো ন, জাহান্নামত 1 নম্বরত ফেলাই দিবো। নম্বর 5, যারা মা বাফর লয় বেয়াদবি গরে, মা বাফে তারার লয় বদদোয়া গরে, জন্নত হারাম, জাহান্নাম ওয়াজিব 1 নম্বরত, গুনাহ মাফ গইত্তো ন, 1 নম্বরত ফেলাই দিবো। 6 নম্বর ওই ব্যক্তি যারা প্রতিবেশীরে হষ্ট দেয়, প্রতিবেশীরে হষ্ট দেয়, প্রতিবেশী। 7 নম্বর যারা প্রতিবেশীর বউঅর লয় জেনা গরে। এই সাত প্রকারর মানুষ জাহান্নামত যাইবো দে 1 নম্বর, গুনাহ মাফ গইত্তো নয়, রহমতর নজর দিয়েরে চাইতো উদ্দা নয় তারার মিক্কা আল্লায়। এডে সাতকানর ভিতরে চাইরগান অইয়্যে দে যৌনতার লয় সম্পর্ক। হাত দিয়ে বীর্যপাত ঘটানো, পুরুষে পুরুষে অপকর্ম করা, প্রতিবেশীর বউঅর লয় জেনা গরন। এই চাইরগান গুনাহ গরিলে মানুষ জন্নতত যাইবো হইয়্যে দে না জাহান্নামত যাইবো হইয়্যে দে? এতল্লা রসুলে কি ফরমার? قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة. উম্মত, দুইয়ান জিনিসর গ্যারান্টি আঁরে দঅ, আঁই নবী জন্নতর গ্যারান্টি দিয়ুম। যেই মানুষে দুইয়ান জিনিসর হেফাজত গরিত ফারিবা, আমি নবী আত্তান ধরিয়েরে জন্নতত ঢুকাই দিয়ুম। 1 নম্বরত গাল হেফাজত গরো, গাল। এই মুখ ইয়ান, ইয়ান এনে নরম জিনিস না? ইয়ানদি হদুন বোম বাইর অয় দে, মাইনষর হলিজা ফাড়ি ফেলায়। মাইনষর সিনার ভিতরে এন আঘাত দে দে। মানুষ উগ্গুয়া মস্কারি গরি হঅদ্দে, তুই ওই যেত্তে মধু তধু কি দুনিয়ার মাঝে ন আছিল দে না? কিয়া কেনে দে? তুই হতা হইলে মাইনষর দিলকে ছিঁড়ি ফেলস। হদুন মানুষ আছে দে গাইল দিলে মাইনষর গাত ন লাগে। একবারে ফাঁসা গালাল দে দেরি, ইতে মানুষ আশা। আর হদুন এন নরম হতা হঅদ্দে, গম হতা, ইতার হতা হুনিলে, দরে ন মাতিস চাই, ঠাডালে ফরগিয়ে ভালা লাগে তুই মাতিলে। উনতে মন ন হয় দে। কিয়া ইতার হতা হুনিলে লাগে দে, ছুরি দিয়েরে হনে কিয়া হলিজার ভিতরে আঘাত গরে। جراحات السنان لها التئام، ولا يلتأم ما جرح اللسان. মুখর আঘাত। খতিবে আজম মৌলানা সিদ্দিক আহমদ সাব বরৈতলির রহমতুল্লাহি আলাইহি। অনরা নাম উইন্নন না হনে হইবো? উইন্নন। ইবা একদিন বলে হঅদ্দে, আঁর বাজিত্তুন উইন্নি দে শেয়ারি মাই। হনে কিয়াত্তুন যদি গুনাহ গইত্তো মনে হয়, ইতে তো মনে হঅদ্দে গুনাহ গরিবাল্লা। তে দুনিয়ার মাঝে যেদ্দিগিন বড় বড় গুনাহ আছে, বেগ্গিন গরিস। বড় বড় গুনাহ কি? শরাব হন বড় গুনাহ? জন্নত উদ্দা হারাম অই যারগই বুলি হঅদ্দে না নি? শরাব হাইলে। কোরআন শরীফ জ্বালাই ফেলন, বড় গুনাহ না ছোড গুনাহ? বড় গুনাহ। বুতহানাত যাই বুত ফুজা গরন, মূর্তি ফুজা গরন, বড় গুনাহ না ছোড গুনাহ? বড় গুনাহ। কাবা ঘর জ্বালাই দঅন, বাইতুল্লাহরে ভাঁই ফেলন, বড় গুনাহ না ছোড গুনাহ? বড় গুনাহ। হয়তো ইন বেগ্গিন গরিস, যদি গুনাহ গইত্তো মনে হয়। কিন্তু খবরদার, হনো আল্লাহর বান্দার দিল ন ভাঙ্গিস। میخور و مصحف بسوز و آتش اندر کعبه زن، ساکن بتخانه باشی، مردم آزاری مکن۔ গাল সামালো গই। একদিন বলে আঁরার নবী আয়েশা সিদ্দিকারে হদ্দে, আয়েশা, দিল বেশি গম আজিয়া। দিল ফুর্তি আছে দেরি। তুঁই যিয়ান তোয়াইবে, আঁই তোঁয়ারে ইয়ান দি ফেলাইয়ুম। হদ্দে হুজুর, আঁরে এক্কানা গরি সুযোগ দেয়া ফরিবো। কি সুযোগ? ফরামর্শ গরিবার লাই। কিয়া? হদ্দে হনো জিনিস যদি অনত্তুন চাইতো যদি অয়, ইয়ান যদি অনর সামর্থ্যর বাইরে অয়, অনে দি ন ফাইল্লে এত্তে অনত্তুন মনত হষ্ট আই যাইবো, যিয়ান আঁর লাই ভালা অইতো ন। আবার আঁই চাইবার সতি যদি গুরা জিনিস চাই ফেলাই, অনে দি ফেলাইয়ন, আঁই ঠকি যাইয়ুম গই। হতল্লাই এক্কানা গরি মুরব্বির লই ফরামর্শ গরা ফরিবো। বুড়ার লই, বুড়াত্তু বুদ্ধি বেশি তো। ন দেহন না বুড়া বেগ এক্কান দি জমা গিয়ে দে। এল্লান ধরি গিয়ে দে। আজিন ন অইলে ইছা মাছ বেগ্গুন এনে হোঁরা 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 বিরি যাগই। ন দেহ? ফরি ছাড়ি দি চাই না, বেগ্গুন বিরি গিয়ে। আল্লাহ ইতারার হায়াতত সেহেতত বরকত দঅক। বুড়াত্তু বেশি বুদ্ধি। আঁর দাদি মাঝে মাঝে আঁরারে হইতো দে, এত্তে এরে জমানাত বলে হদ্দে বা, আঁরা মাইয়াফোয়ারে তোঁয়ার লই বিয়া দিয়ুম, তবে বুদ্ধির ফরীক্ষাত ফাস অওয়া ফরিবো, হনো বুড়ারে ফোঁয়ারে আনিতে ন। তে হদ্দে হন মুসিবত এনে ফেলাই দিলি। বিয়া গরিবার সতি এক জ্বালাত কেনে বাজিলাম দিয়া। এ বুড়া উগ্গুয়ারে সন্দুক ভরি লই গিয়ে। ন দেহে ফান, আতিকে বাজি বলি। যে মত্তরে বলে ও, আত বড় দে কিনকিনি দিয়ে দিয়ে হামিক্কা মারি দিয়ে। হদ্দে এবার ভাত খা, ও মারে। এন এক্কা গরিত ফারের না, তো ভাত খাইবার লাই লেগে ধরা ন ফরিবো। এন আর বড়ি ন ফারের তো। আ দাদা, কেন গরি গিয়ম? হদ্দে কেন কেন গইত্তে, একজনে একজনে হাবাই দেছো না। اے لقای تو جواب ہر سوال، مشکل از تو حل شود بہ قیل و قال۔ বুড়াত্তু বেশি বুদ্ধি। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, ও রসুল, আঁরে এক্কা বুদ্ধি লইবার সুযোগ দঅন। হদ্দে যঅ। ঘরত গিয়ে। আবু বকর সিদ্দিক, আয়েশা সিদ্দিকার বাফ। বাফত্তুন বারা বড় মুরব্বি মাইয়াফোয়া মরতফোয়ার লাই, ফোয়া অলর লাই বলে আর হনো কিয়া অই ন ফারে। যাইয়েরে হদ্দে, আব্বাজান, রসুলে হদ্দে, রসুলর মন বলে বেশি ভালা। আঁই আজিয়া যিয়ান তোয়াই ইয়ান দিবো, অনে এক্কা বুদ্ধি শিখাই দঅ না, কি তোয়াইয়ুম। হদ্দে যাইয়েরে ফুছার লঅ গই, দুই দেশর রাষ্ট্রপ্রধান যদি এক্কান দিয়া দে অয়, দুই ডইল্যা চুক্তি গরে। এক্কান অইয়ে দেহা যায় দে এইল্যা, আর এক্কান অইয়ে দেহা ন যায় দে এইল্যা। আঁরার নবী মেরাজত মাঝে গেইয়্যে রাষ্ট্রীয় সফরত। এদিন আল্লার লয় মুলাকাত অইয়্যে, 50 ওয়াক্ত নামাজ আল্লায় রসুলরে দিয়্যে। আবার আল্লায় স্পেশাল রহমত নবীর উম্মতরে দিয়্যে। নবীয়ে জন্নত জাহান্নাম চাইয়েরে আইস্যে, ইন বেগ্গিন জাহেরি চুক্তি। ভিতরিয়া হনো চুক্তি গরিগিয়ে না, ইয়ান এক্কা হইতে হসা। ঠিক আছে? নবী, আঁত্তু প্রশ্ন জোয়ার অইয়্যে, চাইবার জিনিস জোয়ার অইয়্যে, কি? হদ্দে অনে গেইয়্যন দে আল্লার এডে, অনর লয় ভুতুরিগে চুক্তি অইয়্যে দে কি, ইন আঁরে এক্কানা গরি হঅন চাই। হদ্দে তোঁয়ারে এ বুদ্ধি হনে দিলো? হদ্দে বুড়ায় দিয়ে দে, আর হনে দিবো? হদ্দে নিশ্চয় আবু বকর সিদ্দিকর হাম ইয়ান। হদ্দে অয়। আঁরার নবী বয়ান ফরমাদ্দে, আয়েশা, আল্লার লয় আঁর লয় ভিতরিগে চুক্তি অইয়্যে দে কি উনি রাখো। যেই মানুষে বলে হনো আল্লার বন্দারে হষ্ট ন দিবো, আল্লায় বলে দয়া গরি বেলা হিসাবে জন্নত দান গরি দিবো। এতল্লা মুখ সামালো গই, মাইনষরে হষ্ট ন দিয়ো। আঁরা মুখত হষ্ট দে ফান হতা বেগ্গুনে জানি। গাইল হনোদিন ন জানো ও। গাইল দঅন্না যদি বাহাদুরি অইতো, তইলে হাঁড় বেগ্গুনত্তুন বারা বড় বাহাদুরি অইতো। আঁরার দেশত হদুন হাঁড় আছে। আইত্তে এরে যেমন ফালকি বইতো দে হাঁড়, বেশি গাইল দে। হতায় হতায় গাইল দে। অনরে কি ডোম ফারিয়া হদুন ন হঅনে? ডোম ফারা ডোমারি। গাইল দেঅন যদি ইয়েরে বেশ শিল্প অইতো দে অয়, বড় শিল্পীর নাম ডোম। মাঝে মাঝে দেখি দে হদুনে গালাগালি গরে। খবরদার। মৌলানা জমিরুদ্দিন নানুপুরি সাব রহমতুল্লাহ আলাইহি হইতো দে, হয়দে আঁরা কাফত গরিয়েরে চা হাই, দুধ হাই। আচ্ছা, দুধ হাই দি কাফত, চা হাই দি কাফত, হনদিন মুত লইয়্যি নে? ফেশাব লইয়্যি নে? ফেশাব ন লই। কেয়া ইবা দুধ হাই দি? যেই গাল দিয়েরে দরুদ শরীফ ফরো, দরুদ শরীফ ফরো, যেই গাল দিয়েরে জিকিরি গরো, এই গাল দিয়েরে মানুষরে গাইল কেনে দঅ? খবরদার, এতল্লাই যারে গাইল ন দিবা। মুখ সামালো গই, জন্নত যাইত ফারিবা। 2 নম্বরত লজ্জাস্থান সামালো। নিজর লজ্জাস্থানান হেফাজত গরো। যেডে এডে লজ্জাস্থান ব্যবহার গরা যাইতো ন। বর্তমান সময়ত জেনা বেবিচার বেশি বাড়ি গিয়ই। জেনারে কেনগরি গরা ফরে আধুনিক সমাজত মাঝে শিক্ষা দের। আঁই কেনগরি বুঝাইয়ুম? ফোয়া ন দে হদুন ট্যাবলেট আছে না নাই? হাই দে। ইনর নাম দেহাইবাল্লাই বেডিয়লরে জেনা গরাই সমাজত মাঝে ব্র্যান্ড প্রমোট গরেদ্দে হদুন বেডি আছে। কি বুঝার দে? একজনে একজনে ফুসার গরিবো, "কি ওষুধ হাঅদ্দে তুই?" হঅদে, "মাইয়া বড়ি হাইদ্দে, এত্তে যাবা মাইয়া বড়ি হইতে।" অয় না হুজুর? তুই ইন কি হঅর? হঅদে, "কিল্লা হা ফরে ন জানন না?" হঅদে, "ইয়া, ওশ ন ফুরাইলে ফুরাইয়ুম" হঅত্তে। এইল্লা হাঙ্কি বেডি দুনিয়াত আছে না হনো হবো? এই বেডিয়ে দুনিয়ারে বুঝার দে, এগেন গরন ফাপ ন। কি ওয়াজ দুয়ারে? 23 বছর অইয়ে, 23 বছর বাদে দিয়ো ফর্দার ওয়াজ গইত্তে হওয়া ফর্দা নয় না। نگاہ عقربا بدلی، مجاز دوستا بدلا۔ نظر ایک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ বাফ, হারে কি বুঝাইয়ুম ভাই? এই সমাজত মাঝে আঁই ওয়াজ গরিদ্দে টিঁয়াল্লা বুলি। আঁই মৌলভী সাবর হতা হইদ্দে, আঁই বরবাদ অই গিয়ি। এখলাস লইয়েরে হতা হইন্যা মানুষ। কারি নুরুল্লাহ সাব ছাড়া, দামাত বারকাতুহুম আলিয়া ছাড়া, এইল্লা হউগ্গা ছাড়া ফাইতান ন। ইন আঁর দোষ, আবার অইন্য কুন ন। চাইয়ো, আল্লাহ ইয়াজুবিল্লাহ। আঁই হান্দে গিয়ে, অইন্য কেন হতা ন। অইন্য যেগুন আছে, এগুন অইয়ে দে হানসুক গরিবাল্লাই, তথাকথিত মাহফিলর হক আদায় গরিবাল্লাই, এনে হই। বছর এক্কান গরা ফরত্তো। হারাম হইয়েরে ফতোয়া দেদ্দে হবান ছাড়িলে। তো ইন রসম ছাড়া আর কি হঅ যায়? আবার হালিয়া হবো, "হুজুর, এইল্লা হরা গরি কে হর?" ইবারে আন্নি দি তো ভাড়া গরি, ফইসা দি আন্নি দি না নি। نگاہ عقربا بدلی، مجاز دوستا بدلا۔ نظر ایک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ বাফ, গোস্সা ন অইয়ন। হনকিয়ান মনত হষ্ট দিবাল্লাই ন। বর্তমানে জেনারে গুনাহ উদ্দা ন বুঝেদ্দে। আল্লাহর পয়গম্বর বলে যে সমত মেদে মেরাজত গেইয়্যে, জাহান্নাম পরিদর্শনত মেদে গেইল। তিন ডইল্যা মানুষ নবীয়ে দেইক্যে, জেনা সম্পর্কিত তিন ডইল্যা মানুষ আছে। এক নম্বরত মেদে দেইক্যে দে, উলঙ্গ মাইয়াফোয়া মরতফোয়া তুন্দুলর ভিতরে জ্বলের। দুই নম্বরত মেদে দেইক্যে দে হদুন মাইয়াফোয়া মরতফোয়ার শরম জাগাত্তুন গন্ধযুক্ত ফানি বাইরর। তিন নম্বরত মেদে দেইক্যে দে একজনর সামনদি কিছু হালাল সুগন্ধিযুক্ত গোশত আছে, আর কিছু আছে দে গন্ধ গোশত। মানুষ ইবা যেগিন সুগন্ধিওয়ালা ভালা গোশত এগিন ন হায়, গন্ধওয়ালা গোশত এগিন হায়। জিবরিলত্তুন ফুসার গইর্গে, জিবরিল, এই মানুষ এগুন হন, ইতারার এই অবস্থা কা? নবীরে, যে সমস্ত মানুষর দেইক্যন দে বনে সুগন্ধিওয়ালা ভালা গোশতরে রাকিয়েরে হারাপ গোশত হার, এগুন অইয়ে দে ঘরত মেদে ভালা বিবি থাকা অবস্থায় ফরকিয়া গরি গেদে মানুষ। এই মানুষ এগুন নিজর হালাল বিবিরে ফেলাই গন্ধওয়ালা বেশ্যা মাইয়াফোয়ার হাছে গেইয়ে দে। আল্লাহ ইয়ান বুঝাইবাল্লাই এইল্লা ফোঁচা গোস্ত হাবার দিয়ে ইতারে শাস্তি দিয়ে দে। ও নবী, আর দুইজন অইয়ে দে কি দুই প্রকারর মানুষ, এগুন জেনাকারী নারী পুরুষ। এ জেনাকারী নারী পুরুষ অলর শাস্তি দেদ্দে আল্লাহ তুন্দুরর ভিতরে ফেলাই। ও ডুমুরিয়ার মানুষ অল, আঁই তো বাপ হইলে, কেনগরি হইলে বুঝিবা দে ন জানি। আল্লাহর নবীরে যদি মুহাব্বত গরো দে অয়, আশেকে রসুল যদি অইয়ো দে অয়, আল্লাহর পয়গম্বরর জীবন ইয়ান এক্কানা গরি আলগাইয়েরে চঅ। আঁরার নবী জীবনর মাঝে হনদিন সতর হনকিয়ারে ন দেহায়, হনকিয়ার সামনদি বেলা জরুরত সতর ন খোলে। یا رب دل مسلم کو وہ زندہ تمنا دے، جو قلب کو گرما دے، روح کو تڑپا دے، محروم تماشا کو پھر دیدۂ بینا دے۔ دیکھا جو کچھ میں نے اوروں کو بھی دکھلا دے۔ নবী আলাইহিস সালাম ছোড, কাবা ঘরর হাজ চলের। চাচায় বাপ নাই দে ফোয়া, ফাত্তর অইবো আর দুঃখ অইবো। এতল্লাই মাথাত মাঝে উগ্গা বিরা বাঁধি দিবাল্লাই, ফইস্যা বাঁধি দিবাল্লাই, কি হঅ হনে হইবো, বিরা হঅ দে না তোঁয়ারা? বিরা বাঁধি দিবাল্লাই, বিরা কি দি বাঁধিয়ুম, হঅ দে ফিন্দে দে লুঙ্গি এন্দি বাঁধি দিয়ে না। আগর জমানার গুরা ফোয়ালরে লুঙ্গি দিলে, সেইনর ঢইল্লা গরি ফেলাই দিবো। এইল্লা গরি। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লুঙ্গি ফরি রইয়ে। শুধু কিন্তু টান মারিয়ে দে, নবী বেহুঁশ অই ফরি গিয়ে। সতর দেহাইবো দূরর হতা, শুধু টান দিয়ে দে, কেঁচা ধরিয়ে দে। আর আঁই উদ্দা অনে এই উম্মতর, এই নবীর উম্মত অইয়েরে গোস মারি, বল খেলা হের, রোয়ারুর। অথচ যিতে সতর দেহায়, যিতে সতর চায়, দোনোজনর উদ্দি আল্লাহর লানত। দোনোজনর উদ্দি আল্লাহর লানত। এতল্লাই বলি, সতরর হেফাজত গরো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি একদিন চোখ দুনো হাডি থাইক্কে। কিয়া? বিদেশত্তুন আইস্যে দে ফোয়া, ডঁর লুঙ্গি ফিঁদি, নাভির নিচেদি গরি গিট্টা মারি, গোসলহানাত্তুন বাইর। নাভি অইতে লই আঁডু ফইয্যন্ত ইয়ান অইলদে মরত ফোয়ার সতর। এহন চোখ যেত্তে হাডি রইয়ে, ইবা হঅদ্দে, "ও ইমাম আবু হানিফা, ন মানিবে না সাবেত? তুই আঁধা হত্তলতি অই গিয়ো গই দে?" হঅদ্দে, "তুই যেত্তলতি বেহাইয়া অই গিয়স গই, আঁই দিল্লতি আঁধা অই গিয়ি গই।" বেহাইয়া অই গিয়ে দে, দিল্লতি কি অই গিয়ে দে? আঁধা অই গিয়ে দে। দোস্ত রে, এতল্লাই খবরদার। সতর ন দেহাইয়ো। সতর দেহন কবিরা গুনাহ। সতর দেহন কবিরা গুনাহ। আল্লাহ আঁরারে সতর দেহানিত্তুন হেফাজত গরক, আমিন হন। 2 নম্বরত মাইয়াফোয়ালর ফর্দা। মরতফোয়ালর ফর্দা অইয়ে দে চোগর হেফাজত গরন, লজ্জাস্থানর হেফাজত গরন। 2 নম্বরত মাইয়াফোয়ালর ফর্দা কেনগরি গরিবো? আল্লাহ পাক পরওয়ারদিগারে আলমে দুয়া তরিকা দেহাইয়ে। 1 নম্বর, وقرن في بيوتكن। মাইয়াফোয়াল হাম ঘরত থাকন। মাইয়াফোয়াল হাম হড়ে থাকন? ঘরত থাকন। ইয়া আঁরা ইসলামর আধুনিক বানাই। মনত হষ্ট ন আইন্নন, হইলে গরিবার কিছু নাই, আত্তুন হষ্ট আইলো। يوشك أن يأتي على الناس زمان لا يبقى من الإسلام إلا اسمه، لا يبقى من القرآن إلا رسمه، مساجدهم عامرة خراب من الهدى، علماؤهم شر من تحت أديم السماء، منهم تخرج الفتنة وفيهم تعود، أو كما قال عليه الصلاة والسلام. নবী বয়ান ফরমাদ্দে, উম্মত, ইসলাম দুনিয়ার মাঝে ন থাইবো, শুধু থাকিবো দে নাম। কি থাইবো দে? নাম। এহন আঁরা ইসলাম নাম দি, ইসলাম নাম দি কেনগরি? দাড়িগিন চাইট্টা, চুইট্টা, জুইট্টা বাড়াই ফেলি। তুই হন মানুষ অইবো, হদা ইসলামিক দলর কর্মী। ও মারে, তুই এইল্লা কর্মী দে। অয়। মাইয়াফোয়ার লয় মুসাফা গরি ফিরি টট টাইমে হতা হইয়েরে হয় দে, তুঁই কি? হয় দে, আঁই অইলাম দে ইসলামিক দলর কর্মী। এমন দেশ আঁরা গঠন গরি গিয়ুম, যেডে নারী পুরুষ সমান অধিকার থাকিবো। মাইয়া যেমন পোশাক ফইত্তো মনে হয়, এনগরি ফরিত ফারিবো, হনো অসুবিধা নাই। পোশাকর স্বাধীনতা দিবো। চেহারা দেখাই হতা হইত ফারিবা। যেডে মনে হয় এডে যাইত ফারিবা। দোস্তরে, ফইল্যা হইয়ি আঁই, ফরদা ফরজ হইলাম দে না নাকি নফল হইলাম দে? অথচ আঁই মুসলমানে হইদ্দে কি, হনো অসুবিধা নাই। ওয়াজ মাহফিল দি, বড় বক্তা আনি, মাইয়াফোয়ারে উলঙ্গ গরি দি। হারে বুঝাইয়ুম আঁই হতা ইয়ান? হন আঁরে বুঝাইবার লাই? হুজুর, তোর হতা ইয়ান দিয়েরে দেশ চলে নাকি আইজকাইল? ন চলিবো, আঁইও জানি। আঁই ন চাইলে চলিবার লাই। আঁই চাইদ্দে আঁর মা উদ্দো বইন লইয়েরে ইজ্জতে ঘরত থাইবার লাই। ইজ্জত সম্মান আঁই বাঁইচতে চাইদ্দে, আঁই এইল্লা দুনিয়া ন চাইর। বেডিয়ে বেডিয়ে মোবাইলত, ওরে সুবহানাল্লাহ। যে অবস্থা শুরু গইজ্জে দেহো। মৌলভী সাব হুজুররে হদ্দে, হুজুর, অনরা আগে যে ওয়াজ গরন দে, বেডি ন চাইবার লাই, চোখ হেফাজত গরিবার লাই। ইয়া তো চাইদ্দে নয়, চোগর ভুতর গলর গই দে, কেন গইত্তাম হঅ? বেডি চাইদ্দে না গলর গই দে। ও মাইয়াফোয়া, ঘরর ভিতরে থাক। ইয়ান আঁর হতা নয়, ও ভাই, ইয়ান আল্লার হতা। ঘরর ভিতরে থাকিবি, খবরদার আওয়াজ বড় ন গরিবি। ঘরর ভিতরে থাকিবি। অইন্য কিয়ার লয় মোবাইলে হতা হই ন ফারিবি, লাইভ গরি ন ফারিবি। ঘরর ভিতরে থাকিয়েরে দিয়র লয় দেহা দঅন নাজায়েজ, বেইয়র লয় দেহা দঅন নাজায়েজ, আরাইল্যা ফারাইল্যা বেইয়র লয় দেহা দঅন নাজায়েজ। দোস্তরে, এই হতা এগিন যদি এরে অনে শুধু মানিবান দে নয়, মা উদ্দো ফোয়ার লয় ফরদা আছে না নাই বড় গরি হঅ। ফোয়া উদ্দো মার লয় ফরদা, বেইবুনর ভিতরে ফরদা। আঁরা বেয়াগ্গুনে জেডার বউরে জেডি ডাকি, বড় মা ডাকি, বড় আম্মু। চাচিরে ডাকি দি ছোট আম্মু। ইয়ান দি উজুর আছে ফুছার গরো। মামির লয় দেহা দঅন জায়েজ অইবো না, চাচির লয় দেহা দঅন জায়েজ অইবো না, জেডির লয় দেহা দঅন জায়েজ অইবো না। অথচ আঁরা কি হই দি? মা, মা। ইতারা বেগ্গুন চোখ ডঁর গরি ফেলি তো, হুজুর এতদিন বাদে তুঁই কি হঅর না রে? বাংলা ফতোয়া দিয়ে দে, ভাবি মার সমান। আছে না নাই? ভাবি মার সমান। বেয়াদবি কেনে গরস? বেইয়র লয় বউ আইন্যে দে ঘরর ভিতরে। বড় ভাইয়রে বেইয়র হইয়েরে বাফর ডইল্যা বুলি হই ঠেঙত ধরি সালাম গরাত দিয়ে দে হাজার হাজার ঘর আছে। আল্লার কসম হারাম, হারাম, হারাম। এতল্লা নবী হঅদ্দে জন্নত যদি যাইতে চঅ দে অই মাইয়াফোয়া অলে, চাইর হাম গরো গই। 1 নম্বরত, المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. ফাঁচ ওয়াক্ত নামাজ, রমজান মাসর রোজা, শরীয়তর ফরদা। 4 নম্বরত অইয়্যে দে নিজর স্বামীর এতাআত। فلتدخل من أي أبواب الجنة شاءت. ও মাইয়াফোয়া, জন্নতর আষ্টোয়ান দরজা আছে, যিয়ানদি মনে হয় ইয়ানদি গলিয়েরে জন্নতত বসবাস গরিত ফারিবি। ঘরত থাক, মাইয়াফোয়া বানাই দে আল্লায় ঘরত থাইবার লাই। মরত ফোয়া বড় অইয়্যে, মা অল সতর্ক অই যঅ গই। ভাই বড় অইয়্যে, বইন অল সতর্ক অই যঅ গই। জমানা বেশি খারাপ, অবস্থা বেশি খারাপ। আর ঘর নষ্ট গরি ফেলাইয়্যে দে এত্তর উগ্গা মোবাইল ইয়া। এই ডঁর মোবাইল, আঁই আজিও এক জাগাত হই, জোহরত। ফোয়া হাফেজ অইয়্যে, হতম ফরাই টিঁয়া ফাইয়্যে, ডঁর উগ্গা মোবাইল কিন্যে। ফোয়া হাফেজ অইয়্যে, বাফ বিদেশত থাকে, ডঁর উগ্গা মোবাইল দিয়ে। ইতে হাফেজ অইবার আগদি হদিন গরা ফরিগি দিন হুজুর বৌদ্ধ আল্লাহ মা-বাফ ছাড়া আর হনিকিয়ে ন জানে। ঘরত যাইলে ন আইয়ে দে। ইতে 20 বছর লাইগ্যে দে হাফেজ অতে, ডঁর ডুঁর অই গিয়ই, আর মলইনর লাম্বা চুল রাকি গুন্ডার ডইল অই গিয়ই। জীবনত আর কুরআন শরীফ আতত ন লয়। এবার 1 বছর বাদে হদম ফরাইত ফারিবি নে? হদে ন ফারি, মাত্র অসুখ। في قلبه مرض। অসুখ অইয়ে, কি অসুখ? ফন্না হাই ফেলি দে। বউত মানুষ আছে এইল্লা। এই মোবাইলর তালত ফরি গেইয়ই। আর আঁই উদ্দা অনে গার্ডিয়ান যিবা অই বেশি সচেতন অইয়ি দি, শতানে ফাইয়্যে দে। ইতে হাফেজ অই গিয়ই, হনে কুতুব লাইম্মে ফান গরি, ইতার আল্লাহর ডরে হতা ন হয়। খুশিয়ে বেগ্গিন দি, ইতে হডে ফরিবি না, হডে ফরিবি, অ ফুত তুই হ। আঁর ফইস্কল ডঁর অইয়্যে তো। কি ডঁর অইয়্যে দে? দামিশ মানুষ। ফোয়া উগ্গা লাগাই দিয়্যি, হডে ফরিবি, হদে ফরগই সোনা, দিনে যাইয়ে রাতে আইজ গিয়ে যাইলে হনমিক্কা ফরগই যা। এবার ইতে দিন্নো টিয়া ঘুম যায়, একবার যাইয়ে আর একবার গিয়ে, হনে যে কোরআন শরীফ ন ধরে, বেগ্গুন গেইয়ই। আঁরা কওমি মাদ্রাসার মধ্যে বেইন্নে ফজরর মধ্যে দুই ফারা, দুই ফারা ফত্তিন ফরাইয়েরে কোরআন শরীফ রাখাই ন ফারির, এনগরি ঘুম নিয়ে নেই, এরে হন কোরআন শরীফ রাখার দে। ফুসার লই চঅ গই, বউত হাফেজত্তুন হন অবস্থা অইয়্যে দে। এত্তর মোবাইল ধরাই দি দিয়ে। হাফেজ অই গিয়ে বুলি কুতুব অইয়্যে না, হই না, হন অইবে। হাফেজর হাফেজ ইন রক্ষা গরা ন ফরিবো না? 2 নম্বরত ঘরর বউ। হদম বেআক্কল মার্কা জামাই আছে। ইতে বিদেশর মাঝে হষ্ট গরিয়েরে মরি যারগই, বেডিরে টিয়া মোবাইল বেগ্গুন গলাই দি, তারপর 2 দিন বা 4 দিন বাদে যাগই। বেআক্কল ঘর, তোত্তুন এদ্দুগ্গুন যারগই দে, আইজো আক্কল ন অয়। ঘরত রাকিবি, খবরদার, আওয়াজ ঘরর বাআদ্দি নিলতে ন দিবি। বউ ইবা আঁর, টিয়া দি আন্নি দি আঁই, শুধু আঁই তোরে চাইয়ুম দে আঁই। আর হনকে চাইতে দিলে। আর যদি বেগ্গুনর দেহা ফরে, বেশি আনে কুল গই যা। وقرن في بيوتكن, ঘররে এন ভাবে কন্ট্রোল গরিবা দে, যাতে শরীয়তর বাআদ্দি ন যায়। তো হুজুর, আঁরে কেন গরি চাবো? আল্লাহ রসুলে হইয়্যে দে, যিতার পরিবার পরিজন গুনা গরে, ওয়াজ গরানি ন, ইতার নাম দইয়ুস, দইয়ুসল্লা জন্নত হারাম বুলি হঅর দে রসুলে। আঁত্তু বারা কঠিন গরি হইয়্যে দে। عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث। তিন প্রকারর মানুষল্লা জন্নত হারাম, জন্নত হারাম, জন্নত হারাম। আঁই হই দি না, নবীয়ে হইয়্যে দে। তো শক্ত গরি ন হইয়ুম না, হতা ইয়া নাই। আঁত্তুন তো দরদ আছে তোঁয়ার লাই। তুঁই জাহান্নামত যন নাই ন চাই। আঁই ফাইত্তাম ন জাহান্নামত যাইত, অর গেলে আঁত্তু হষ্ট লাইবো, এতল্লা দর গরি হইয়ুম। وقرن في بيوتكن। ঘরত থাক। তো ঘরত মরি যাইতাম বই ন। ফাঁচ হারনে ঘরত্তুন মাইয়াফুয়া বাআরিত ফারে। হ হারন? ফাঁচ হারন। নম্বর 1, অসুখরে চিকিৎসা গরিবাল্লা বাআরিত ফারিবো। অসুখ অইলে চিকিৎসার লাই। 2 নম্বরত হজ গরিবাল্লাই। 3 নম্বরত বড় ঘর আত্মীয় স্বজন জায়েজ আছে ইতারারে যাইবাল্লাই। 4 নম্বরত হনকিয়ে যদি সহযোগিতা গরইন্না ন থাকে, টিয়া ফইসা হামাই দইন্না ন থাকে, হামাইবাল্লাই। আর এক্কান শর্ত সাপেক্ষে ইয়ান অইলদে শিক্ষার লাই। ঘরত্তুন বাইরন জায়েজ অইবো না ন অইবো? শিক্ষার লাই ঘরত্তুন বাইরন জায়েজ আছে না নাই? ফাঁচ কারণে বাইরিত ফারিবা। তো কেন গরি বাইরিয়ো? হজত গেলে মহরম লাইবো। এদ্দুর লম্বা বিষয় আঁই ফারিয়ুম না, আল্লাহ জানে। হজত গেলে মহরম লাইবো। এতল্লাই মাইয়াফুয়াত্তুন হজ ফরজ অইবাল্লাই দুইজন মাইনষর টিঁয়া অওয়া ফরিবো। দুয়া মাইনষর টিঁয়া লাইবো। মহরম ফুয়ার লই যা ফরিবো। মহরম ছাড়া বাইর অইতো ন। 2 নম্বরত, আর বাইর অইবেন শর্ত আছে, হইল্লা গরি, يدنين عليهن من جلابيبهن। ইয়ান মানি মোটা চাদর। আঁরার দেশত যিবারে হয় দে বোরখা। কি হয় দে ও? বোরখা। বোরখা হইল্লা অওয়া ফরে? বোরখা দুই ডইল্লা অইতো ন, তিন ডইল্লা অইতো ন। ফিট ফাট, ফাট ফাট, আর মশরিওয়ালা অইতো ন। কি কি হই দে হবা? হইল্লা ফিট ফাট, ফাট ফাট, আর ডইল্লা মশরি ডইল্লা। এন হর ফিন্দে দে। মাইনষত্তু সন্দেহ আগিয়ো, কি ওডি? ইবা কি ফিন্দে, ফিন্দিয়েরে সিলাই যেনা, সিলাইয়েরে ফিন্দে যে। এইল্লা কা লাগি গিয়ে গার লই? ফিটফাট। রসুলে ফরমাদ্দে, জাহান্নামি মাইয়াফোয়ার আলামত তিন্নান। হইল্লা? কাসিয়াতুন আরিয়াতুন মুমিলাতুন মাইলাত। ইতারা হঅর ফিন্দিয়েরে থাইবো দে লেন্ডা, অইবো দে আশেক আর মাশুক। 3 নম্বরত চুল্লিন থাইবো দে উডর হল্লার ডইল্লা এইল্লা উয়াইয়া। মাঝে মাঝে চাইয়ো না, চুল হদিন এন্দিত্তুন টানি লই যাই, এন্দি উক উগ্গুয়া দি মারি। তারফরে দুই সাইড্ডা দি দুইয়ান ঝুলা দি, যারগই, হডে যারগই দে, হদে আঁইও হই ন ফারি। বেরেক ছাড়া যারগই দে, হডে যারগই আল্লায় জানে। ঘরত্তুন বাইরে গিয়ই। এন হঅর ফিন্দে দে, হন্দি দাড়ি, হন্দি কমা, বেগ্গিন বুঝা যায়। হঅর ফিন্দিয়েরে লেন্ডা। ইতারা এন গরি সাজে কা, মাইনষরে দেখাইবার লাই। ইতিরে মাইনষে ফসন্দ গরক, ইতি আর একজনে ফসন্দ গরিবো। হক্কা মজার হতা হইলে জোরে বাইন্দর না হই ন ফারি। আঁর ড্রাইভার সাব আজিয়া হদ্দে আঁর আইজের গদি। কলেজত্তুন মাইয়াফোয়া হদুন বাড়ি, আঁত্তু জুরার দে কাকা জুরির। ইতে মানুষ বেচা দাঁত কুটকুড়া আসি উঠি। কিরে তুঁই আসো আর গান গরি? হদ্দে বেডি উগ্গুয়া হদ্দে, এইল্লা এক্কান কারর মালিক অলা জামাই ফেলি, বেইন্না এব্বার আজিন্না এব্বার সালাম গইত্তাম। মুখত কিছু ন বাজের দুনুত্তুন, হই ফেলাদ্দে। আসো দে না মাইকওয়ালা আড়া তোরা। আল্লাহু আকবার। ফিটফাট, ফাট ফাট অলা বোরকা ন ফিন্দে সবাব। আচ্ছা, মাইয়াফোয়া হঅর কিনের দে গিন আঁরা টিয়া দিদ্দে ফাদ্দে, নাকি ইতারা নিজে নিজে হামাদ্দে? আঁই উদ্দা অনে কিনি দিদ্দি না, ইয়া ঈদ আইস্যে, ঈদর মাডত, এই বাজারত, আল্লাহু আকবার। এন এন হঅর বাইর অইয়ে দে। যে হঅরগিন দেখিলে অনত্তুন শরম লাইবো। আঁই উদ্দা অনে টিয়া দি কিনি দিম জানো নাকি? হায়রে সমাজ হডে গেল গই দিয়া। এতল্লাই মেশকাতে সানি 1 নম্বর ফিষ্টার মাঝে আল্লাহ কি হর? আল্লার রসুলে, الدنيا حلوة خضرة، فإن الله مستخلفكم فيها، فينظر كيف تعملون. فاتقوا الدنيا واتقوا النساء. এই উম্মত, এই দুনিয়া বেশি সুন্দর জাগা, বেশি মজার জাগা। এই দুনিয়া সুন্দর গরি বানানেওয়ালা কে? আল্লায় বানাই। দুনিয়া বেশি মজার জাগা, আশেক বেশি থাইকতো মনে হয়। কুটি টিঁয়ার মানুষ সমস্ত টিঁয়া বেগ্গুন দিয়েরে হয় দে, একদিন হায়াত দে, ফারা যাইতো ন। দুনিয়া বেশি মহব্বতর জাগা, দুনিয়া বেশি সুন্দর জাগা। আল্লায় বলে এই দুনিয়ার মালিক মানুষ অলরে বানাইবো, মালিক মানুষ অলরে। قل اللهم مالك الملك تؤتي الملك من تشاء। ক্ষমতার মালিক বানানেওয়ালা কে? দুনিয়ার মালিক বানানেওয়ালা কে? این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. বেগ্গিনর মালিক আল্লাহ। অনে উদ্দা আঁই মনে গরি দে কি, ইন বেগ্গিন আঁই গরি দে, হনে হই দে? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون اٹھاتا ہے دریاؤں کی موجوں سے سحاب؟ کون لایا کھینچ کر پچھم سے باد سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نور آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ کس نے سکھلائی ہے موسموں کو خوئے انقلاب؟ বেগ্গিন দেদ্দে হনে? আল্লাহ। আল্লাহ কিছুদিন ক্ষমতার মালিক বানাইয়েরে চাইবো। কিয়া রসুল আল্লাহ কা হইয়ন? فينظر كيف تعملون। তুঁই কেন কেন গরো চাইবো দে। একদিন বলে, ও ব্যাঙ উগ্গা বেশি ফালার। ব্যাঙ, ব্যাঙ। কিরে ব্যাঙ এইল্লা গরি ফালার কা? ইতারে যত চিবি ধরে এত বেশি ফালায়। আতাই তোয়াই চাআদ্দে, ইতে যিয়েন্দি বই থাইক্যে, ইয়েন্দি উগ্গুয়া টিঁয়া আছে, 1 টিক্কা। ও মারে, ইতে 1 টিক্কা ইবার উঅরদি বইস্যে দে, ইয়েন আঙ্গুরি ফালার দে। টিঁয়ার গরমে। 1 টিক্কা ইবা বাঁচিয়েরে যে ফালা ফালার। আল্লাহু আকবার। আঁরার এ দেশর মানুষে কিছুদিনর ক্ষমতা ফাইয়েরে ফালাই দে মানুষ আছে না নাই? 1 টিক্কা বাঁচি দিবো। الدنيا جيفة مطالبها كلاب। ইয়ান মানি গইত্তাম ন, এনে বুঝ, এনে বই থাকো। দুঁরা বেদা, ইবা মানি হইলে। টিঁয়া বাজিয়েরে গরমে থাই ন ফারে দে। আল্লাহ বউত দূরে ন। فإن الله مستخلفكم فيها فينظر كيف تعملون। হুজুর, দুনিয়া কেনগরি হারাইয়্যুম? فاتقوا الدنيا واتقوا النساء। فاتقوا الدنيا واتقوا النساء। ও উম্মত, দুনিয়ারে ডরা, দুনিয়ারে ডরা। হুজুর, দুনিয়ারে ডরন মানে কি? হারামত মানে মুখ ন বাজাবি, হালাল অইলেও সম্পর্ক বেশি ন বাড়াবি। কিয়া? হালাল অইলে আল্লার হাছে হিসাব দেয়া ফরিবো, হারাম খাইলে কুত্তার ডইল্যা ফিডা খাবি। দুনো মিক্কা বাজাবাজি, এতল্লাই হনো বতে হনো বতে জীবনান হাডা। দুনিয়ারে ডরা, দুনিয়ারে ডরা। এতল্লাই বলিয়েরে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি আল্লার হাছে দোয়া গরি গেইয়ে দে, مال دولت کی ہوس دل سے نکال، مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ تجھے ڈھونڈتا ہوں، تجھے ڈھونڈتا ہوں، تیرے در کدھر ہے بتا دے خدایا۔ আল্লাত্তুন মতমি ন লাগিবো, কুটি টিঁয়া ন লাগিবো। আঁত্তুন সম্মান যেদিকে আছে আল্লাহ ভালা আছে। দুনিয়ারে ন দিস, অ খোদা বেয়াগ্গিন বাইর গরি ফেলা। শুধুমাত্র আঁরে দুনিয়ার কুত্তা ন বানাই আখেরাতর মালিকর আশেক বানাই ফেলা। দুনিয়া বাইর। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, আল্লাহু আকবার, প্রধান বিচারপতি বানাইতে চাইয়ে দে, লাথি মারি দি, কিয়ে দর দে, যা গই যা। ওয়া হইতো ন। দুনিয়া বিমুখ, দুনিয়া লাথি মারি গিয়ে দে, فاتقوا الدنيا। 2 নম্বরত واتقوا النساء। মাইয়াফুয়ারে ডরা। মাইয়াফুয়ারে কা ডরা ফরের? মাইয়াফুয়া যদি ঠিক, সমাজ ঘর দুনুয়ান ঠিক। মাইয়াফুয়া বেঠিক, ঘর বেঠিক, সমাজ বেঠিক। মেডিয়ে গোডা দুনিয়া, বেডিয়ে গোডা দুনিয়ারে মেডি বানাই ফেলিবো। যেই মরতফুয়ায় বউঅর হতা ধরি মারে হষ্ট দে, ফুয়া ইবার জীবন ধ্বংস অই যায়। যেই মাইয়াফুয়া ভালা অয়, সন্তান ভালা অয়। যেই মাইয়াফুয়া হারাফ অইবো, সন্তান হারাফ অইবো। এতল্লাই মাইয়াফুয়া যদি ভালা অয় দে অয়, সমাজ আর ঘর ভালা অই যাইবো। মাইয়াফুয়া যদি হারাফ অয় দে অয়, তইলে এই দুনিয়াত মেদি সব বেয়াগ্গিন বরবাদ অই যাইবো। আজিয়া জোহরত তো হদে দাওয়াতত গেলাম দে, আঁই ফুসার লদ্দি, ফুক্কালি মাদ্রাসার এক সময় নাম গরা উস্তাদ ইসমাইল সাব উগ্গা হাদিস চিনন না, সাতকাইন্না হুজুর? নাম আইন্নন না? ইবাত্তু ফুসার গরি দি, হুজুর, দুনিয়াত মেদি ঘরত যিয়ান ডঁর অর ইয়ান রাজপ্রাসাদ হই নাম দিয়ে। আঁস যিবা ডঁর ইবা কি হয় দে, রাজহাঁস হদ্দে না? ইতারা বক্তৃতা উগ্গা দিয়ে তেল্লা গরি। রাজমিস্ত্রি, রাজহাঁস। ভাতত মেদে মজা তো বিরিয়ানি ভাত, ইবারে রানী কা হইয়ে? এডে বেগ্গুন রাজা, এডে রানী কা এন্নি? হতা বুঝাই ন ফারি। রাজা হয় দে মরতফোয়ারে, রানী হয় দে মাইয়াফোয়ারে। তো ভাতল্লা ইবা রাজা ভাত রাহন ন আছিল না? রানী ভাত কে রাইক্যে? আঁই হইদ্দে কেন ভাত মাইয়াফোয়াত্তু রাঁধা ফরিবো দে, তল্লা ইবা রাইক্যে দে ভালা। হইলাম দে না সমস্যা অই যাইবো। এতল্লাই ঘর ভালা অইবো কেনে, বেডি ভালা অইলে। যেই ঘরর বেডি ভালা নয়, ঘর ইয়ান মেডি অই গিয়ে। এতল্লাই অমা ঘরত থাক, ঘরত্তুন বাইরে বেশতি এক্কানা বোরহা তোরহা ফিন্দিস। আওয়াজ হনিকারে ন উনাইস, চাই কোরআন ফরিয়ক, চাই শের ফরিয়ক, চাই গান গাইয়ক। কোরআন ফরিলে বেডি অলে মাইকত আইয়েরে বড় বেডি, ডঁর ডঁর চেলা মাইয়াফোয়া অলে। জায়েজ অইবো না? মেকা মাতিলে ভালা। উজুর বেগ্গিন তুই হ। ফিডা খাইলে তুই খাইস, আঁই কি খাইতাম? শের ফরিলে জায়েজ অইবো না? মেকা মাতিলে, জায়েজ নাই। ঘরত থাকো, ঘরত ফরদা গরিবা। বাইরে অইবা, ফরদা গরিবা। লাভ কি অইবো? মাইয়াফোয়ারে যেইল্লা মরতফোয়াত্তুন চঅন্নান হারাম, মাইয়াফোয়া মরতফোয়া চঅন্নান হারাম। আঁর হতা ইয়ান বুইজ্জন না? মরতফোয়া যেইল্লা মাইয়াফোয়া চঅন হারাম, মাইয়াফোয়া এইল্লা মরতফোয়া চঅন হারাম। মরতফোয়া আন্ধা অইলে ইবা ন দেখিলে ইবারে চঅন হারাম। আব্দুল্লাহ ইবনে উম্মে মকতুমরে রসুলে মানা গরি গিয়ে দে, রসুলর বউ অকলরে ন চাইবাল্লাই। তাঁই উদ্দা ন হন উয়া। যদি এরে হনো হারাম মাইয়াফোয়া ফাইয়ে দে অয়, বুজুর্গ উদ্দা জাহান্নামত্তু বাঁচি থাইক্তো ন, ইমানত দে যাইবো দে বউত সময়। জুনাইদে বগদাদি রহমতুল্লাহি আলাইহির যিবা ফির আছিল, ইবা বউত দিন ফান খ্রিস্টান আছিল। 30,000 হাদিস মুখস্থ আছিল দে মানুষ, ইমানত দাঁড়াই ফেলাইয়ে দে, বেডির ফাঁদত ফরিয়েরে। আঁই তো হইতে আমি বললাম হতা। তা আঁই তো 30 ন জানি হাদিস। তফসির দুনিয়ার মাঝে যেদিগ্গিন আছে, বেগ্গিন জাইনতো দে মানুষ ইবা ইমান হারাই ফেলার। আর আঁই দেবো না। আল্লার নবীর মাইয়াফোয়া যেত্তে দুনিয়াত্তুন যারগই, কি ওসিয়ত গরি গিয়ে দে? আলী, আঁরে রাতিয়া দফন গরি দিয়ো। কিয়া? হদ্দে মাইনষে যাতে আঁর কফনর উঅরদি আঁরে ন দেখে। হদ্দুর লাম্বা, হদ্দুর বেইট্টা, হদ্দুর ফাতর গিয়ে ন দেখে। ইয়ান ফরদার বরখেলাফ অইবো। এদ্দুর বেফরদা গরিয়েরে আঁই দুনিয়াত্তু যাইতো ন চাই। ইবা মাইয়াফোয়া, আঁরার গুনা মাইয়াফোয়া। এই জজবা হডে গেল গই? আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। وما توفيقي إلا بالله، وآخر دعوانا الحمد لله. السلام عليكم ورحمة الله.